กราบสบายดีเนาะ พ่อแม่พี่น้องทางเมืองลาว ฝั่งไทย ทางต่างประเทศ มื้อนี้ก็มาพบมาพ้อกับน้องทงเนาะ พ่อแม่พี่น้อง พอดีทางน้องทงก็มายามเนาะ พ่อแม่พี่น้องเนาะ วานนี่ว่าสิมายาม พัดมันค่ำเนาะ ค่ำแฮง แล้วก็โคมก็บ่ค่อยดี ว่าจะไปซื้อโคม แต่ว่าบ่ได้พากันมาซ้ำ ก็ยังบ่ได้ไปซื้อเนาะ โคมก็เลย ก็เลยน้องสาวเพิ่นตัดสินใจว่าสิมายามมื้อเช้าบัดนี้เนาะ อันนี้ก็พอดีน้องสาวเพิ่นปั่นเครื่องอิหยังเนาะ ก็เลยมายาม อ่ะ เดี๋ยวทางน้องทงก็สิได้ลงไปยามเบิ่งก่อนเนาะ พ่อแม่พี่น้องเนาะ เอ้า ผู้น้องสาวเพิ่นสบายดีเนาะ เพิ่นปั่น เครื่องจะสวย เพิ่นปั่นผ้าเนาะ แม่เพิ่นสิมามื้อนี้ แม่น้องสาวเพิ่นสิมาหลิ้นบุญเนาะ มาเบิ่งลำเรื่องนอนหนึ่งคืน มานอนประมาณหนึ่งคืนบ่ หรือว่าจั่งใดเนาะ ถ้าว่าสิหลิ้นจนฮอดมื้อสุดท้ายเถอะ ไหว ก็หลายมื้อเติบแล้ว เงินก็บ่มี ทางแม่ข่อยเอาเขามานำนะ มา ต้องเอารถไปสองคัน อ่ะ โอเค ประมาณ 9 โมงพู้นแหละ จั่งได้ไปฮับเอาแม่เฒ่าเนาะ ทางน้องทงก็ได้ ไป โอ้ มาปลาบ่อนบุยบุยบุยอยู่ เสร็จ บ่ว่าสิถืกหรือบ่ถืก อ่ะ เดี๋ยวไปเบิ่งนำกัน ทางไอ้ทงเพิ่นก็ลงไปแล้ว ทางไอ้ทงถ่าทางน้องสาวปั่นเครื่องจนสวย เย็น สิถืกอยู่บ่ไอ้ทง เหยื่อเขาเอาให้ จักสิถืกหรือบ่ถืกก็บ่ฮู้เด้อ แม่ ให้ตัวนี้บ่มีอิหยังเลย มีแต่กะปู เออ กุ้งก็ถืกบ่ไอ้ทง ถืกแต่ถืกบ่หลายเนาะ ลองใส่อันนี้เบิ่ง ใส่เหยื่อเขาให้แล้วมันก็บ่หลายเนาะไอ้ทง เอาเหยื่อเขาแถมมาจากอันนั้นเนาะ ลองเบิ่ง มื้อหน้าจึงเปลี่ยนเหยื่อเนาะ กูเลยไอ้ทง หนทางทงเพิ่นก็ นี่ค่ะ เขาสิกูวะ แม่น กุ้งก็ถืกบ่หลาย เพราะว่าใส่เหยื่อเขาเนาะ ไอ้ทงเนาะนี่ นี่เลย ทางทงเพิ่นก็สิถอกเลย ผู้ไอ้ทงมันไหลไปพุ้นเลย ลองเหยื่อเพิ่นเบิ่ง เต็มหน้าข่อยไอ้ทง เปลี่ยนเหยื่อใหม่เนาะ ไปเลยเนาะ ทางไอ้ทงเพิ่นก็ลง เก็บแม่นเด้อไอ้ทงนะ เอาไปใส่บ่อรถ นี่ ได้ส่ำนี้ ล้างหนึ่ง หรือว่าไฮ่นาตัวนี้มันบ่มีบ่ไอ้ทง หรือว่ามันบ่ถืกย้อนเหยื่อเขาบ่ มันบ่ถืก ไป จักว่าเป็นนำเหยื่อมันจึงบ่ถืกหลาย บัดนี้ทางน้องสาวกับไอ้ทงก็สิไปหลังนั้น ถืกก็ถืกบ่หลาย หลังนี่ก็จักสิถืกหรือบ่ก็บ่ฮู้เนาะไอ้ทง แม่น วันนี้ทางไอ้ทงเพิ่นก็ลงไปเลย ไอ้ทงคือว่าอาหารฟูอยู่นะ หัวอาหารฟูอยู่เนาะนะ ไปทงไปลง ทางไอ้ทงเพิ่นก็ลงไปแล้ว มีอยู่บ่ไอ้ทงคือฟู เจ้าว่างูไอ้ทง งู งูนะหรือเอียนไอ้ทง ไอ้ทงอีหยังอะ เออ ไอ้ทงเจองู มันบ่ถืกเนาะ ใส่เหยื่อเขาให้ เหยื่อพัดผู้ล่องๆ อยู่ มันบ่ได้เหยื่อนี่ เฮาต้องเฮ็ดเหยื่อเองมันจึงถืก ถืกแต่งูติไอ้ทง สองโตเลยนะ งูสองโต ได้แต่กะปูตัวเดียวนะตอนนี้ค่ะ ไอ้ทง เอางูออกนะก่อนนะ ขออนุญาต ตายแล้วบ่งูนะ ตายแล้วกะปูกัด ถืกงูสองโต มื้อแลงจึงมาใส่มันบ่ไอ้ทง ต้องเฮ็ดเหยื่อเองเนาะไอ้ทงเนาะ มันจะถืกเนาะ เหยื่อเขาก็ได้อยู่ แต่ว่า มันได้บ่หลายเหยื่อเขานะ มันบ่ถืกหลายเนาะเหยื่อเขา ถืกน้อยเดียวนะ ไอ้ทง ย่านเด้ พู้น งูหั้นนะ สองโตพู้น วาย ย่านเด้ พู้น สองโตพู้น งูไอ้ทง เออ สามโตพู้น เออ หมานงู อันนี้ได้น้อยเดียว หมานงูมากกว่า นี่ สามโตเลยไอ้ทง โอเคเนาะ ตอนนี้ก็มายามแล้ว บ่ค่อยถืกเนาะ เพราะว่าเหยื่อเขาบ่ค่อยถืก หรือว่าเป็นนำเหยื่อเขาบ่ หรือว่าจั่งใดเนาะ ก็บ่ฮู้คือกันเนาะพ่อแม่พี่น้อง เดี๋ยวสิเฮ็ดเหยื่อเองเนาะ ไปตลาดไปหาซื้อฮำ แล้วก็เอาปลาแดกใส่ปนกันกับฮำนะ มันก็ได้คือกันแบบนี้กะ เห็นทางพ่อเฒ่าเฮ็ดเนาะ ลาวขั่วปลาแดกใส่กับอันฮำ ขั่วปลาแดกใส่กับฮำ แล้วก็มามัดใส่กับอันนั้น มามัดใส่กับอันนี้เนาะพ่อแม่พี่น้อง แนวใส่กุ้งนี่แหละ เดี๋ยวสิลองสูตรน้องทงเบิ่งเนาะ ที่เห็นตามที่พ่อหรือว่าพ่อเฒ่าเฮ็ด เมือบ่ อ่ะ บาดนี้เนาะ ก็สิพากันเมือแล้วพ่อแม่พี่น้อง ล้างแข้งล้างขาก่อน ทงเพิ่นก็ไปล้างแข้งล้างขาเลยเนาะ พู้นเพิ่นย่างไปแล้ว มาใส่ก็บ่ได้หลาย ได้น้อยเดียว ฝนทางไอ้ทงเพิ่นไปล้างแข้งล้างขาแล้วบัดนี้ ตอนนี้ก็เริ่มสวยแล้ว 8 โมง สิเข้า 9 โมง ทางน้องสาก็ได้ไปเอาแม่ทางน้องสาแล้ว เพิ่นมาหลิ้นบุญ ทางน้องน้องสากลับมาคนเดียว น้องน้อย ส่วนน้องใหญ่นะอยู่เฮือนนำพ่อ มาแต่น้องน้อย ทางน้องทางน้องสาก็บ่ได้น้อยปานใดดอก สูงกว่าทิ้งโทยอีก ก็อายุประมาณ 7 ปีคือกันแหละ 7-8 ปีคือกันแหละ แต่หากโตอ้วนแน่ อ้วนๆ อวบๆ นี่แหละ สิใส่ บัดนี้เฮาสิย้ายไปใส่หม่องใดบัดนี้ บ่ฮู้คือกัน มื้อแลงสิไปหา เอาไอ้ทงใส่อันส่งปะ ทางไอ้ทงเพิ่นก็สิใส่ส่งแล้วก็สิเมือเลยเนาะไอ้ทงบัดนี้ ยามแล้วนะ สิเอากะปูอันเฮ็ดใส่บ่ ใส่ฮำ ใส่ปลาแดก ใส่กะปูนำบ่ ให้มัน เฮ็ดให้มันเน่าๆ แล้วก็บางทีก็กบเข้าก็มีนะ มันถืกกลิ่นกบเข้า บ่แห้งเลย ปั่นผ้าแต่เมื่อคืน ปั่นอันนี้ส่ง ไปเมือ โอเคเนาะ มาฮอดเฮือนเลย บ่ได้เนาะพ่อแม่พี่น้อง บ่ได้หลาย ได้กะปูกับกุ้งน้อยเดียวเนาะ นี่ โอ้ น้องสาเพิ่นหดผักแล้วเนาะ มื้อวานนี่ก็ซื้อเครื่องให้น้องลินเพิ่นโตหนึ่งเนาะ เสื้อแขนยาว สามโต 3 โต 50 ปันกันผู้ละโตเนาะ ก็ซื้อให้แล้วเนาะ เครื่องให้น้องลินเรียบร้อยแล้วเนาะ นี่ เสื้อเพิ่นใส่อยู่ก็แม่นแล้วนี่ นี่แหละ สบายดีน้องลิน สบายดี นี่ ตัวนี้แหละเนาะที่น้องทงซื้อมาให้กะ ตัวเพิ่นนุ่งอยู่ตอนนี้แหละ มันแจ้งออกอยู่เพิ่นยังอยู่เนาะ หญ้าขึ้นอยู่เด้ เดี๋ยวข่อยยังสิเสียอีก หดน้ำแบบเอาเนี่ยเขาได้หดน้ำ จักหน่อยลาวก็มาฮอดแล้วไปนั่งถ่าลาว จักหน่อยลาวจะว่าสินั่งเอาใส่มือละสี ลาวย่านตกรถเลย ย่านตกรถหรือว่าย่านบ่มีเงินจ่ายค่ารถวะ บ่มีเงินจ่ายค่ารถเลยเพิ่นให้ลงเนาะ บ่ ลาวว่าหยอก ลาวว่าหยอกข่อยเลย เจ้า แม่เจ้ามาลีแล้วแม่ข่อยเด้อ อย่าลาวบ่มี ได้เนาะ มาแกงหน่อไม้กินกันเถอะ โคตรในถั่วในเด้อน้องสา ผงละใจโทษ ป้าทำอื่นไหนเรื่องพูดนะเนาะ เรื่องพูดนะเนาะ พักอื่นไหนเนาะ เสือจักเป็นคลื่นเรื่องแผลเนาะ เอ๊ะ คลื่นดิ เครื่องก็จนบ่มีหม่องตากเลย ให้ละน้อยเตรียมไปนั่งก่อน น้องละน้อยไปนั่งด้วยนะ น้องละน้อยเจ้าจักไปทางไหนนะ เอาตัวเองเขาไปหา หม้อน้ำให้เอื้อยในเด้อ เด้อ สู อ่ะ ผู้ หมักถั่วเนาะ เกิดเป็น ลงไป 5 เม็ดกับเกิด 5 เม็ดเนาะ ลงไป 10 เม็ดก็เกิด 10 เม็ดอยู่ในนี้นะ โต เกิดถูกคุ้มเลยเนาะพ่อแม่พี่น้อง หมักถั่วนี่ โอ้ เกิดไวอีก หมักถั่วเกิดไวกว่าหมู่เนาะพ่อแม่พี่น้อง หมักแตงข่อยบ่เกิดซ้ำ เอ้า ทางน้องทงใส่คุ้มละ 4-5 เม็ดพู้นแหล้วนี่นะ โอ้ เอ้า น้องสามันก็หดแล้วเลยเนาะ โต จังได๋สิไปหาเอาแม่เลยบ่นะ แม่น โอ้ น้องสาบัดสิไปหาเอาแม่เลย เป็นอะไร โทรหาลาวแล้ว ฮะ โทรหาลาวแล้ว ยัง เอ้า โทรถามมึงดู ลาวฮอดแล้วบ่ มีแต่ว่าสิไปฮับ จักหน่อยลาวก็ฮอด ลาวเพิ่นยังบ่มาฮอด คันมาไปฮับเอาแม่ข่อยแล้วไปซื้อน้ำมาหวยให้ดูเนาะ โอเค ผักทางนี้ก็มีแต่ผักอีตู่นี่แหละที่งาม ข่อยสิเสียหญ้าออกแล้ว ข่อยสิเอา มีแต่ผักอีตู่แล้วเนาะงาม ผักอย่างอื่นก็บ่งามเนาะพี่น้อง นี่ อิหยังก็ ผักอีตู่บ่ ที่งามอยู่ในอันนานอยู่พี้ก็ได้ หญ้าบ่ได้เดี๋ยวนี้ ผักอันนี้ก็ปลูกเพื่อได้กินเอาไปแกง แต่ยังสิเป็นเบิดเลยค่ะ มันก็สิยัดถิ่มเบิดแล้วก็สิปลูกใหม่เบิด ผักอันนี้ก็ ขุดนานี่สิขุดนาแล้วก็สิเอาโตสิข่อยหว่านแล้วสิเอามาบ่ง อันนั้นได้ซะ ผักอีตู่นะ ได้ขุดออกเบิดเนี่ย อีแม่เจ้า ว่าสิมาเอาไปปลูกอยู่เฮือนน่ะ บ่ แม่น เจ้าก็ไปเอาลาวมามื้อนี้ เอาลาวมามื้อนี้อีก มาหลิ้นนำแม่ข่อย มากินข้าวหลายๆ คนแซ่บ ลองชวนลาวมาเบิ่ง ลาวก็สิมาอยู่แล้วแหละ แกงหน่อไม้ แขกมาเฮือนเนาะ ลาวต้องมาเบิ่งแหละ อีแม่ข่อยเอามะขามดองมาให้ข่อย เพิ่นก็เอาของฝากมาเนาะ ทางแม่น้องสาเพิ่นอยู่บ้านก็ได้ จั่งใดก็ฮอดแล้วนี่นะ อ่ะ โอเคเนาะ ทางน้องทงก็สิได้จบคลิปไปแล้วเนาะพ่อพี่น้อง เพราะว่าไปอันสอนนั่นก็บ่ได้เนาะพ่อพี่น้องเนาะ